পুলিশের সাথে একটা গুলিয়া বুয়ানো বন্দুক আনো, আনিয়া মারিয়া তুই দাও। চলতে আমি যদি না পারি, তো এই জীবন আমার রাখিয়া লাভ নাই, ঠিক আছে? আমার তো চলার কোনো বাও নাই। আমার তো দুনিয়াত কেউই নাই, তো থাকা থেকে আমার মরণ মালা। অনিলে আপনারা আমারে সহযোগিতা করে দিন। আমার আর কোনো কিছু নাই। এটা ছাইড়া দিছে, আমার রিস্কাটা ছাড়ি দিছে। আমি রিস্কা ছাইড়া দিলে আমি চলতে পারি না। আমার ঘর আছে, 3 দিন দিন আমার রান্না নাই, খাওয়া নাই। আমার টেনশন, আমার ভালো লাগে। এই যে যতগুলো আমি ঋণ করছি, আমি বিডি মানুষের ঋণ করছি, এই ঋণগুলো আমি কেমনে তুলবো? তাহলে আমি তো চলতে পারি না। আমি 3 দিন ধরে যখন বাড়িতে না, তে আমার ঘরে রান্না বাড়া নাই। আমার বাচ্চারই এরা দোকানে চা খাওয়াইছে, অন্য এইবার কি পাইলে আমি চলবো স্যার? আপনারা বলেন, আমাকে একটু সহযোগিতা করলে আমার লাগি একটু ভালো। কেন আমি তো অন্য কাছে না, আমি অপারেশনের রুগী। আমার হাত ভাঙ্গা, এবার তো 2 মাস হয়েছে আমি চোখের অপারেশন করছি। রেনা করে তুলছি, আমার তো কেউ সাহায্য করছে না। আমি পরিশ্রম করে ভাত খাই, আমি তো চুরি করি নাই, এ কি খারাপগিরিও করি নাই। তা আমাকে কেন অত বড় এরা প্রতিবাদ করে? তা আপনারা আমারে দেন, সহযোগিতা করে দেন, আর নাহলে আমার মরণ ছাড়া আমার আর কিছু করার নাই। ওই তো চলাফেরা, সবাই জামাই আছে, পুত আছে, সংসার চালা যাইতে হবে। আমার তো কেউই নাই দুনিয়ায়, আমার তো দুনিয়াত কেউই নাই, তো থাকা থেকে আমার মরণ মালা। অনিলে আপনারা আমারে সহযোগিতা করে দিন, আমার আর কোনো কিছু নাই।